আমরা আইছলাম গুয়াহাটিত, হাফিজুর ভাই, আমি আর হাসান। মানে আমি আর হাসান হাফিজুর ভাইর লগে আইছলাম আর কি। তাইন সারা খরচ দিবা কইছইন, তান খরচ আমরারে দেবার মানে তান লাভ কিতা অইবো, অউ আমি দেখাইয়ার। তুমরা তান অচম্বিত যাইবায় গিয়া, মানে কইবায়, "হাফিজুর ভাইয়ে অলা করিলিবা, তুমরা তো খাউরি খাইলাও, তুলা মারতেও।" অউ দেখো, অউ হাফিজুর ভাই ঘুরো, আমি তারারে দেখাই। অউ আরো ঘুরো, আরো ঘুরো। অউ দেখরাইন যেখান বিল্ডিং যেন, অউ দেখো, খান থাকি শুরু অইছে দেখরাইন, অউ দেখো। আর খানো আইয়া শেষ অইছে। আস্তাখান কমপ্লিট অইতো, পাঁচতলা পর্যন্ত তাইন পুরা কাম পাইলিছইন, দোয়া করিও। পুরা পাঁচতলা পর্যন্ত কাম পাইছইন। আর অউ সামনে ইখান পুরা গার্ডেন অইবো ইখান। খালি ফুল টুল এই সেই লাগানি অইতো, অগুন অইলো গি হাসানর কন্ট্রাক্টে ফুলর, ফুলর যেটা মানে কন্ট্রাক্ট আর কি, ওটা হাসানর অইবো। অউ ইটা হাড় যেটা বান্ধা দেখরা, ইটা সব ভাঙ্গিয়া ফালাইয়া করা অইবো, কারণ আগর কন্ট্রাক্টর ভাগিছে। বুঝছইন তো? তাইন আর ভাগিতা না অবশ্য। আর অউখান সামনাত ফুল লাগতো, মানে ইটা ফুল উল সব, ইটা সব হাসানর। আর অউ দেখি এই সাইডে ফুল লাগাইল আছে, পুরা ওই বাজু পুরা আছে, ওলা সুন্দর সুন্দর ফুল দেখাই আর কি। হ্যাঁ। অউ দেখো, ইটা খালি, অউ বাস, খালি ফুল ধরছে। ধরছে। হ্যাঁ। ওইটা যাইতে সময় আমরা দিন রাতে চুরি করি, যেলা হোক মোটামুটি নিমু, চুরি না আর কি। এমনিও নিমু আমরা কলে কলে, চুরি করিয়া না। ইটা খালি বিল্ডিং বা। হাফিজুর ভাই এমন এক জাগাত হামাইছইন আর কি, তান জিন্দেগিত আর বারইন লাগতো না। আমার মনে অয় অউখান বানাইতে বানাইতে তান জিন্দেগি শেষ অইযিবো, মরিও যাইতে পারইন। অউখানো, ইখানোর শেষ, ই বিল্ডিংর মানে শেষ নাই। ওলা বড় বিল্ডিং। ইখানেদি ধুমা উড়ে ভাই, ইনো। ইটা ইট গাঁথনি না, ইট গাঁথনি না, ডাইরেক্ট ঢালাই। ওই ঢালাই আছে, ইট গাঁথনি বার সাইডে, তো সব ঢালাই। সব ঢালাই করিয়া কাম চলের। অনো আমরার কিতা, ও ফুলর কন্ট্রাক্টর কিতা কয়? ও ফুল কন্ট্রাক্টর তাইন, ও তাইন ফুল কন্ট্রাক্টর। আর আমার ইঞ্জিনিয়ার দীপক কুমারর আন্ডারে পাইছে কর। কিতা? ইঞ্জিনিয়ার দীপক কুমারর আন্ডারে পাইছে কর। ও, তার ইঞ্জিনিয়ার অইলো দীপক কুমার। আমার বাড়ি খানো? গুয়াহাটি। গুয়াহাটি। হ্যাঁ। আন্ডারে পাইছে। আসামি মানুষ? ও। আচ্ছা, এইন আসামি মানুষ, মানে গুয়াহাটি, তান আন্ডারে পাইছইন, মানে তার ফেসবুক থাকি যোগাযোগ অইয়া আর কি, অউ লাইনে পাইছইন। আচ্ছা, তে ই বাজু তো দেখাইছি, বাদে আচ্ছা দেখাইমু, তাইন যেন কাম কররা, ইখান জাগা কিতা বা, ও তো সাইনবোর্ড তো আগে ভিডিওত হামাইছে, আর আমি তো নাম দিয়াও দিমু। আর ও ভাই আরো বাগান সাগান আছে, আরো বিল্ডিং উল্ডিং আছে দেখাইমু। আপনারা ও হচ্ছে ও বিল্ডিংর হবা যদি লইতে আসাম পুলিশর ক্যাম্প, খুব বড় ক্যাম্প কিন্তু এখান। আচ্ছা, এখন থুড়া কত সময় লাগি আমি ভিডিও বন্ধ করি, বাদে আবার কন্টিনিউ করমু ভিডিওগু।